ఇక విజయవాడ గన్ మిస్ఫైర్ కేసులో విస్తుపోయే నిజాలు వెలుగులోకి వస్తున్నాయి. బంగారం తాకట్టు విషయంలో కానిస్టేబుల్ కు భార్యకు మధ్య వివాదం వచ్చినట్లుగా పోలీసులు గుర్తించారు. అయితే భార్యను భర్తే కాల్చి చంపి డ్రామా ఆడినట్లు పోలీసులు నిర్ధారించారు. ఇదే అంశానికి సంబంధించి మరింత సమాచారం మా ప్రతినిధి గణేష్ లైవ్ ద్వారా అందిస్తారు. గణేష్, అసలు వివాదానికి కారణం ఏంటి? ఈ కేసులో జరిగిన కొత్త ట్విస్ట్ ఏంటి గణేష్? అంటే ఉదయం ఈ ఘటన బయటకు వచ్చిన వెంటనే కూడా ఇది సాధారణంగా జరిగినటువంటి ఘటనగానే అందరూ భావించడం జరిగింది. అయితే భవానీపురం పోలీసులు తమదైనటువంటి స్థాయిలో కానిస్టేబుల్ వినోద్ ను అదుపులో తీసుకున్నటువంటి క్రమంలో పూర్తి స్థాయిలో దర్యాప్తు చేస్తుండగా అసలు విషయం వెలుగులోకి రావడం జరిగింది. కానిస్టేబుల్ వినోదే తన భార్యను కాల్చి చంపినట్లు అయితే దర్యాప్తులో పోలీసులు అయితే గుర్తించడం జరిగింది. ప్రస్తుతం అయితే దీని మీద ఇంకా కూడా దర్యాప్తు కొనసాగుతోంది. అయితే వినోద్ సీఎం సెక్యూరిటీ వింగ్ లో ఉన్నటువంటి ఏఎస్పీ శశికాంత్ దగ్గర అసిస్టెంట్ గా విధులు నిర్వహిస్తూ ఉంటాడు. ఇదే క్రమంలో అనంతపురం 3 రోజులతో క్యాంపుకు వెళ్లి రావడం జరిగింది. నిన్న అర్ధరాత్రి తిరిగి క్యాంప్ నుంచి డ్యూటీ ముగించుకుని ఇంటికి వస్తున్నటువంటి క్రమంలో తన పై అధికారి ఆ గన్ను కారులో వదిలేయడంతో ఆ గన్ను జాగ్రత్త నిమిత్తం కానిస్టేబుల్ వినోద్ తను తీసుకుని ఇంటికి తీసుకురావడం జరిగింది. ఇదే క్రమంలో 3 రోజుల నుంచి ఇంట్లో లేనటువంటి వినోద్ ఇంటికి వచ్చినటువంటి క్రమంలో భార్యతో వాగ్వాదానికి గొడవ దిగడం జరిగింది. అది కూడా బంగారం విషయంలో రావడం జరిగింది. తన భార్యకు సంబంధించినటువంటి బంగారాన్ని వినోద్ కొద్ది రోజులుగా తాకట్టు పెట్టినట్టు తెలుస్తోంది. అయితే ఆ తాకట్టు పెట్టినటువంటి బంగారాన్ని విడిపించినటువంటి క్రమంలో ఎవరైతే వినోద్ భార్య ఉందో భార్య కజిన్ బ్రదర్ కు త్వరలో మ్యారేజ్ ఉంది. అయితే బంగారం అవసరం వస్తున్నటువంటి నిమిషంలో దాన్ని విడిపించుకు రావాలి అని చెప్పి ఆ వినోద్ తో కొంత గొడవ పడినటువంటి సందర్భం. ఇదే గొడవ నేపథ్యంలోనే తన దగ్గర ఉన్నటువంటి పై అధికారి గన్తో భార్య మీదకు గన్ను ఫైర్ చేస్తున్న ప్రాథమిక విచారణలో తెలియడం జరిగింది. కుడి భాగం నుంచి ఎడమ భాగం వైపు బుల్లెట్ లోపల నుంచి దూసుకొచ్చినట్టుగా పోలీసులు అయితే ప్రాథమిక విధానంలో గుర్తించడం జరిగింది. ఇదే క్రమంలో కానిస్టేబుల్ భార్య సూర్య రత్నప్రభ మృత్యుంజనకి అయితే మనకు ఉదయం నుంచి గణేష్, అంటే రత్నప్రభకు అలాగే వినోద్ కి మధ్య గతంలో కూడా ఏవైనా గొడవలు జరగడం జరిగిందా? వాళ్ళ కుటుంబ సభ్యులు ఏమైనా అంటున్నారు దీనికి సంబంధించి? అంటే ఉదయం నుంచి కూడా సూర్య రత్నప్రభ తల్లిదండ్రులు మాత్రం కానిస్టేబుల్ వినోద్ మీద చాలా నమ్మకంగా ఉన్నారు. వినోద్ ఈ ఘటనకు పాల్పడి ఉండడు అని చెప్పి చాలా ఉద్యోగంగా అసమానం చెప్పినటువంటి సందర్భం. కానీ పోలీసుల దర్యాప్తులో కానిస్టేబుల్ వినోదే భార్యను హతమార్చాడని తెలియగానే ఒక్కసారిగా సూర్యప్రభ తల్లిదండ్రులు ఒక్కసారిగా ఆందోళనకు గురయ్యారని షాకుకు గురయ్యారు. ఈ ఘటనకు పాల్పడినటువంటి తమ అల్లుడు వినోద్ మీద కఠిన చర్యలు తీసుకోవాలని, తన కూతురు మృతికి కారణమైనటువంటి అల్లుడి మీద చర్యలు తీసుకోవాలని చెప్పి ప్రస్తుతం అయితే డిమాండ్ చేస్తున్నారు. మీరిద్దరు చాలా అన్యోన్యంగా ఉంటారు. ఇలాంటి ఘటనకు అల్లుడు పాల్పడారంటే మాత్రం నమ్మలేనటువంటి పరిస్థితి ఉందని చెప్పి అసమానం చెప్తున్నాను. కానీ దర్యాప్తులో వినోదే ఈ హత్యకు పాల్పడారని తేలడం మనసుతో మాత్రం ప్రస్తుతం అయితే బంధువుల ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఈ ఘటన మీద ఇప్పటికే కేసు నమోదు చేసినటువంటి పోలీసులు భార్యను అరెస్ట్ చేసినటువంటి వినోద్ మీద కఠిన చర్యలు తీసుకునే విధంగా అయితే ముందుకు వెళ్తున్నారు. రైట్, థ్యాంక్ యూ గణేష్ ఫర్ ద అప్డేట్స్.